오늘 어느 거 빼기로 했죠? 현금 옆에. 그렇지. 잘 봐. 아픔을 얘기해야 돼요. 네. 어땠어요? 아파요. 고생했어요. 저는 처음에 교정 이빨을 뺄 때 아플 줄 알고 안 빼려고 했어요. 처음에는 애들이 다 아프다고 했는데 막상 와서 빼니까 안 아파요, 하나도. 그래서 아프다고 생각하고 그런 생각 가지고 왔는데 막상 빼면 안 아프니까 치료 받고 싶으면은 용기내서 한번 받는 것도 괜찮을 것 같아요.